కాకినాడ జిల్లా పెద్దాపురంలో ఉన్న కొత్తపేట వీధిలో శ్రీ సీతారామ ఆలయంలో ఆలయ కమిటీ గంధి సత్యనారాయణ, నమ్మి వెంకటరమణ మరియు స్థానిక ప్రజల ఆధ్వర్యంలో ప్రత్యేక పూజలు నిర్వహించారు. శ్రీహరి శంకరాచార్య వేదశాస్త్ర ట్రస్ట్ అధ్యక్షులు మరిడమ్మ దేవస్థానం మాజీ వేద పండితులచే శ్రీ గణపతి పూజ, శ్రీ సూర్యనారాయణ హోమం, పూజా కార్యక్రమాలు అత్యంత వైభవంగా జరిపించారు. భక్తులు ఎంతో భక్తి శ్రద్ధలతో ఈ పూజా కార్యక్రమంలో పాల్గొన్నారు. అనంతరం భక్తులకు అన్నప్రసాద వితరణ చేశారు. ఈ పూజా కార్యక్రమానికి పెద్దాపురం మున్సిపాలిటీ మాజీ చైర్మన్ రాజా సూరిబాబు రాజు, మాజీ మున్సిపాలిటీ వైస్ చైర్మన్ కోరపురు రాజు, పెద్దాపురం ఎమ్మెల్యే చిన్న రాజప్ప తనయులు నిమ్మకాయల రంగనాథ్, వెంకటేశ్వర రైస్ మిల్ యాజమాన్యం తదితరులు ఈ పూజా కార్యక్రమంలో పాల్గొని ప్రత్యేక పూజలు నిర్వహించారు. भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् स्वाहा भास्कराय नमः भास्कराय विद्महे महद्युतिकराय धीमहि प्रचोदयात् स्वाहा भास्कराय नमः भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् स्वाहा भास्कराय नमः भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् स्वाहा